오늘은 한사랑교회의 추수감사 주일입니다. 더불어서 지난 5개월 동안 진행되어 왔던 점프 153을 마무리하면서 우리 한사랑교회 식구로 등록해 주신 99가정 그리고 170여 명의 성도들을 환영하는 점프 썬데이이기도 합니다. 그래서 저는 오늘이 진정한 추수감사 주일은 이래야 되지 않는가라는 생각을 해요. 우리가 곡식을 추수한 것을 감사하는 것도 참 좋고 과일을 추수하는 것도 참 좋지만 하나님께서 우리에게 새로운 인생들을 보내주셔서 우리에게 은혜를 베풀어 주시고 우리가 한 식구가 되게 해주셨으니 얼마나 감사한가 말이에요. 한 사람의 영혼을 천하보다 귀하게 여기시는 그 하나님께서 우리에게 110명의 영혼을 보내주셨는데 얼마나 감사해요. 그래서 우리가 기쁘고 즐거워하고 잔치를 벌이는 것이 얼마나 마땅한지 모르겠습니다. 우리와 한 식구 되어주신 우리 새로운 식구 여러분, 성도 여러분 정말 고맙습니다. 그래서 오늘 저는 진정한 추수감사 주일을 맞이해서 여러분과 함께 영적으로 심고 거둠에 대해서 말씀을 좀 나누려고 합니다. 먼저 오늘 갈라디아서 6장 6절 말씀 같이 보도록 하겠습니다. 제가 읽을게요. 가르침을 받는 자는 말씀을 가르치는 자와 모든 좋은 것을 함께 하라. 여기에 보면은 좋은 것을 같이 해야 된다라고 말씀하고 있는데 뭐가 좋은 걸까요? 우리 성도들 가운데는 경작하는 그 밭이나 이런 것들을 그 밭대기를 이렇게 잘 경작하는 분들이 계시죠. 그래서 밭에서 나오는 첫 열매, 그것이 과일이든 아니면 야채든 꼭 이게 첫 열매가 나오면은 저한테 가져오고 또 저한테 이렇게 주시고 또 기도 받으시는 그러한 분들이 계십니다. 그것도 좋은 것을 함께 하는 거예요. 너무 좋아요. 또 우리 성도들 가운데는 외국 여행을 다녀오시면 꼭 그 가셨던 나라의 특산품이나 아니면 기념품 같은 것들을 가져다가 저한테 주시고 목사님 잡숴보시라고 그리고 기도 받으시는 분들이 또 계셔요. 그것도 너무 좋아요. 2년 전에는 제가 외국에 다녀오신 성도님에게 포도주를 한 병 선물을 받았습니다. 그건 제가 뭘 어떻게 해야 되는지 모르겠더라고요. 지금도 제 방에 그대로 있는데 원하시는 분들은 말씀해 보시기 바랍니다. 아기가 교회에서 태어나는 일 얼마나 고맙고 좋은지 모르겠어요. 제가 그 아이의 머리에 손을 얹고 축복 기도해주고 또 세례를 베풀 때는 너무 기뻐요. 목사 된 기쁨이 이런 거구나 생각을 하게 되죠. 어제는 우리 교회 청년 가운데 한 사람이 결혼을 했습니다. 제가 그 자리에서 신랑과 신부를 진심으로 축복해주고 또 같이 기도해줬는데 또 하나님의 말씀을 그들과 함께 나누었고요. 그것도 너무 좋아요. 좋은 것을 함께 나누는 거죠. 새로 사업을 오픈한 분들이 목사님 오셔서 같이 좀 기도해 주세요. 그렇게 하는 것도 너무 좋고 또 자식이 시험을 볼 때 목사님 좀 기도해 주세요. 그런 일들이 있을 때마다 함께 나누고 기도하고 하나님의 말씀 나누는 게 얼마나 좋은 일인지 모르겠습니다. 우리 성도 여러분은 이렇게 좋은 일이 있으면은 여러분하고 여러분 식구하고 친구들만 나눌 것이 아니라 우리 한사랑교회에 하나님의 말씀을 나누는 이들이 있죠. 목사님들, 전도사님들, 우리 장로님들, 권사님들, 그리고 우리 숲장님들, 그분들과 함께 이 좋은 일들을 나누고 축하하고 같이 기뻐할 수 있기를 바랍니다. 우리 양옆으로 인사할까요? 좋은 일 있으면 꼭 불러주십시오. 우리가 같이 즐겨야죠. 우리 한사랑교회는 잔치하는 교회가 될 수 있기를 주의 이름으로 축복합니다. 그런데 여러분, 담임 목사인 제가 우리 성도들을 바라보면서 특별히 좋아하는 게 하나 있는데 제가 이것을 말씀을 드리는 게 좋겠죠? 여러분이 집에 맛있는 거 있으면 꼭 가져오시라 그런 이야기가 아니에요. 여러분, 부모로서 자녀를 길러보신 분들은 아마 제 마음을 이해하실 겁니다. 목사는요, 우리 성도들이 이 한사랑교회 안에서 신앙생활을 하다가 믿음이 성장하는 것을 볼 때 그게 가장 좋아요. 고난에 휘둘리면서 낙심하던 성도들이 신앙생활을 하다가 그 고난을 이겨내는 모습을 볼 때 그게 너무 좋은 거예요. 자기만 알고 자기 욕심만 채우던 성도가 어느 날 이웃을 알게 되고 이웃을 사랑하게 되고 내 것을 들여서 주님의 말씀을 전파하는 데 쓰십시오라고 그렇게 이야기하는 것을 볼 때 이분이 성장했구나. 그것을 보면서 저는 너무 좋습니다. 그런 것들이 교회 안에서 자꾸 일어나면은 가르치는 자와 배우는 자가 좋은 것을 함께 하는 거예요.
그런 교회가 정말 좋은 교회죠. 그런데 이렇게 좋은 일들을 함께 나누는 것, 이것이 자동적으로 되는 일은 아닙니다. 오늘 7절 말씀에 보면 이렇게 되어 있어요. 사람이 무엇으로 심든지 그대로 거두리라. 여러분, 심는 대로 거둔다는 말 많이 들어보셨죠? 여러분 아마 지금까지 살아오시면서 뭔가를 땅에다가 화분에다가 심어 보신 일이 있으실 겁니다. 저도 지금 기억나는 게 있는데, 제가 초등학교 때 그 전교생이 선생님들과 같이 길거리에 나가서 길 양옆에 코스모스를 쫙 심었던 기억이 있습니다. 제가 코스모스를 심었던 구역은 학교 정문이 보이는 곳에서 한 100m 정도 떨어진 길 옆이었는데, 제가 맡은 거는 글쎄요 한 10m 정도 되려나, 거기에 홈을 파고 코스모스 씨를 거기다가 심고 흙을 덮은 다음에 물을 주면 되는 거예요. 그게 제가 한 일의 전부였습니다. 그런데 그걸로 끝나지 않더라고요. 여러분, 저는 그 어릴 때 심는 사람의 마음이 뭔지 알았어요. 제가 매일같이 학교를 갈 때 학교 정문이 100m쯤 보이면은 그 다음부터 제가 어디를 쳐다보게 될까요? 씨앗 심은 데를 쳐다보게 됩니다. 싹은 났는지, 혹은 싹을 났는데 누가 밟지는 않았는지, 혹은 지금 잘 자라고 있는데 물이 부족해가지고 좀 말라있지 않은지 자꾸만 그것을 제가 쳐다보게 되더라고요. 제가 뿌렸던 씨앗은 싹이 잘 났고요, 무럭무럭 잘 자랐어요. 그리고 늦여름이 되었을 때 꽃이 활짝 피었습니다. 여러분, 제가 코스모스 씨앗을 심었는데 거기서 무슨 꽃이 핀 줄 아십니까? 코스모스가 피더라고요. 신기하죠? 여러분, 심는 대로 거둔다는 말 맞죠? 네. 그런데 우리가 이 심는다는 표현을 할 때 꼭 염두에 두어야 할 것이 있습니다. 제가 말씀드렸지만 심는다는 것은 땅을 파고 씨앗을 묻는 그 행위에서 끝나는 것이 아니에요. 여러분 가운데 농사를 지어보신 분이나 혹은 여러분의 부모님이 농사를 짓는 것을 보신 분들은 이것을 다 알고 계십니다. 벼를 심어 놓으면 그걸로 끝이 아니에요. 하루에 몇 번씩 논에 나가봐야죠. 만약에 논에 물이 부족하다면 물을 대줘야 되고, 또 태풍이 불어온다 그러면 일찌감치 나가서 벼끼리 묶어줘서 이 벼가 넘어지지 않도록 농부들은 거기에 신경을 써야 됩니다. 만약에 참새들이 많이 날아다니는 것 같으면 허수아비도 세워놓아야죠. 벌레가 날아다니는 것 같으면 벌레도 잡아줘야죠. 추수할 때까지 씨앗을 심은 사람은 계속해서 관심을 가지고 가꾸어야 된다는 것, 우리가 잘 알고 있는 사실입니다. 심는다는 것은 그런 거예요. 그렇다면 우리의 인생, 우리의 신앙은 어떨까요? 똑같습니다. 그래서 8절 말씀에 보면은 이렇게 되어 있어요. 자기의 육체를 위하여 심는 자는 육체로부터 썩어질 것을 거두고, 성령을 위하여 심는 자는 성령으로부터 영생을 거둘 것이다. 여러분, 우리는 육체를 위하여 심는 일들이 있습니다. 그리고 거기에 아주 깊은 관심을 가지고 노력을 하죠. 많은 사람들이 그런 식으로 살아가고 있어요. 그리고 결국 그 육적인 것을 심게 되면 육적인 것을 거두게 되는데, 그것은 돈이 될 수도 있고 우리의 명예가 될 수 있고 어떤 경우에는 쾌락이 될 수도 있죠. 하지만 성경은 말씀하시기를 그런 것들은 언젠가는 썩어지게 될 것이다 라고 이야기하고 있습니다. 세상에 수많은 사람들이 노후 대책은 열심히 세우고 있어요. 근데 오직 소수의 사람만이 사후 대책까지 세우는 것을 보게 됩니다. 많은 사람들은 이 세상에서 썩어질 것에 너무나도 많은 자기들의 시간과 재물과 노력과 모든 지식들을 거기에 투자하고 있는 것을 보게 되죠. 여러분, 그렇다고 우리가 육체를 위해서 아무것도 심지 말라, 그런 이야기는 절대로 아닙니다. 우리가 밥도 먹어야 되겠고 운동도 해야 돼서 우리의 육체를 위해서 심을 일들이 있죠. 돈도 벌어야 되겠고요, 명예를 위해서 우리가 노력도 해야 됩니다. 하지만 그렇게 얻은 열매는 지금 우리가 살아있을 동안에는 정말 좋은 것들이지만 우리가 죽어서 하나님 곁으로 갈 때는 전부 썩어서 없어지는 것들이에요. 가지고 갈 수가 없어요. 그런데 이렇게 썩어서 없어질 것을 위해서 자기의 인생 전부를 소모해버린다? 이건 너무 안타까운 일이죠. 우리가 그런데 오늘 이 말씀을 읽으면 생각나는 것이 하나가 있습니다. 우리가 예수 믿기 전에 심어 놓은 것들이 있죠.
심지어 우리가 예수 믿는다고 하면서도 몰래 몰래 심는 것들이 있죠. 불순종과 욕심과 분노를 심어 놓았죠. 그러면은 성경 말씀대로 심는 대로 무엇을 심든지 그대로 거둔다는 말씀이 우리의 인생에 적용이 된다면, 여러분, 우리는 무엇을 거두게 될까요? 우리가 죄악과 불순종을 심어 놨다면, 분노를 심어 놓았다면 우리는 무엇을 거두게 될까요? 썩을 것들입니다. 멸망을 우리는 거두게 될 거예요. 우리가 죄악을 심어 놓았으면 그것이 우리에게 주는 열매는 죽음이라는 열매입니다. 여러분, 우리는 이러한 것들을 수도 없이 많이 심어 놓고 살아왔어요. 우리 대답은 절대로 하지 말고 양옆에 있는 분들에게 살며시 물어봅시다. 성도님은 몰래 무엇을 심으셨습니까? 우리는 알고 있어요. 대답은 할 수 없지만 많은 것을 심어 놓았어요. 만약에 우리가 심은 대로 거둔다고 하면은 우리의 결말은 멸망일 수밖에 없는 상황에 우리가 처해 있는 겁니다. 그런데 성경에 보니까 고린도전서 15장 42절에 이런 말씀이 있어요. 죽은 자의 부활도 그와 같으니 썩을 것으로 심고 썩지 아니할 것으로 다시 살아나며. 농부가 썩을 것을 심었는데 썩지 아니한 것을 거두게 된다는 말씀이에요. 놀랍죠? 완전히 반대가 되는 말씀입니다. 43, 44절도 제가 읽어볼게요. 욕된 것으로 심고 영광스러운 것으로 다시 살아나며, 약한 것으로 심고 강한 것으로 다시 살아나며, 육의 몸으로 심고 신령한 몸으로 다시 살아나나니 육의 몸이 있은즉 또 영의 몸도 있느니라. 우리는 욕된 것과 죄악된 것과 약한 것을, 육의 몸을 심었는데 영광과 강함과 신령함을 우리가 거두게 되었다는 거예요. 여러분, 여기에 신앙생활의 신비가 있습니다. 믿음을 가지게 되면 이러한 은혜가 여러분에게 있을 줄로 믿습니다. 만약에 여러분, 우리가 코스모스 심었으면 코스모스가 난다라는 이 원칙이 우리의 신앙생활에도 그대로 적용이 된다면 우리는 이미 모든 사람들이 죄악을 심어 놓았기 때문에, 여러분이 알든 모르든 예수 믿기 전이든 믿은 다음이든 상관없이 우리는 죄악을 심어 놓았기 때문에 우리는 멸망을 거둘 수밖에 없는 그런 인생이 되는 거예요. 그런데 우리는 이전에 죄악을 심었어도, 불신앙을 심어 놓았어도 성령의 열매를 거둘, 구원의 열매를 거둘 방법을 지닌 사람들입니다. 그게 저와 여러분이에요. 그러면 그 방법이 뭘까? 그것은 성령의 것을 심는 겁니다. 제가 그렇게 길지 않은 인생을 살았고요, 50년을 넘도록 신앙생활을 해오면서 깨닫는 것이 있습니다. 우리는 씨앗을 하나만 심지 않더라고요. 온갖 종류의 씨앗을 내 인생 가운데 심으며 살아갑니다. 죄악과 분노와 멸망의 씨앗들. 신앙생활을 한 다음에는 믿음의 씨앗도 심고, 그리고 좋은 선행의 씨앗도 심고, 인내의 씨앗도 심지만 우리의 인생 가운데는 온갖 씨앗들이 다 심겨져서 저마다 다 자라나고 있는 거예요. 근데 그 중에 우리가 무엇을 거두게 될지, 그것이 우리의 신앙에 달려있는 겁니다. 바로 이 지점에서 우리는 6절을 다시 한번 볼 필요가 있죠. 제가 읽겠습니다. 가르침을 받는 자는 말씀을 가르치는 자와 모든 좋은 것을 함께 하라. 여기에 보면은 말씀이 그 중간에 있다는 것을 우리가 알게 됩니다. 우리 한사랑교회는 말씀을 가르치는 자들과 말씀을 배우는 자들로 되어 있어요. 우리 한사랑교회는 이렇게 설교 시간에 말씀을 가르치기도 하지만 우리 습장님들을 통해서 소그룹에서 우리가 말씀을 배우기도 하고, 특별히 우리 한사랑 학당을 통해서 계속적으로 주중에 하나님의 말씀을 가르치고 배우는 일들이 일어나죠. 여러분, 교회 안에서 우리가 해야 하는 성령의 일이 있다면 그것은 하나님의 말씀을 가르치고 배우는 일인 줄로 믿습니다. 좋은 것을 함께 한다는 것은 바로 이 좋은 말씀을 모든 자들이 함께 공유하게 된다라는 뜻이에요.
이 갈라디아서를 썼던 사도 바울은 갈라디아 교인들이 어떠한 상황, 영적 상황에 있는지를 너무나도 잘 알고 있었습니다. 갈라디아서 1장 6절에 보면 이런 말씀이 나와요. 그리스도의 은혜로 너희를 부르신 이를 이같이 속히 떠나 다른 복음을 따르는 것을 내가 이상하게 여기노라. 이들은 예수 그리스도를 믿는 사람들이었는데 다른 복음이 그들 가운데 심겨진 거예요. 그리고 그 다른 복음으로부터 멸망을 거둘 그런 위기에 처해 있는 상황이었습니다. 그때 사도 바울이 갈라디아에 있는 성도들에게 보낸 편지가 이 갈라디아서 편지예요. 만약에 이들이 그대로 있는다면 결국 그들은 멸망에, 거룩하지 않은 것에, 썩을 것에 열매를 거두게 될 터인데, 그때 사도 바울이 이 6장의 말씀을 주는 겁니다. 사도 바울은 하는 이야기가 있어요. 너희들에게 다른 것이 심겨졌고 그것들이 자라고 있다면 너희들이 또 다른 것을 심어야 되지 않겠느냐. 너희가 멸망의 것들을 거두기 이전에 너희가 성령의 것을 심어서 영생을 거둬야 되지 않겠느냐. 그래서 사도 바울이 말하는 건 이거죠. 너희 안에 수많은 헛된 씨앗들이 심겨져 있는데 이제 너희가 다시 심어야 할 것이 있는데 하나님의 말씀을 심어야 할지니라. 그것이 오늘 우리가 함께 읽은 이 말씀의 요지입니다. 신명기 6장 3절에 이런 말씀이 있어요. 이스라엘아 듣고 삼가 그것을 행하라. 그리하면 내가 복을 받고 내 조상들의 하나님 여호와께서 내게 허락하심 같이 젖과 꿀이 흐르는 땅에서 내가 크게 번성하리라. 이스라엘 백성들이 들어야 할 것이 있었어요. 그것은 하나님의 말씀. 그 하나님의 말씀이 그 백성 가운데 심겨져야 너희가 살아남을 수 있다라는 말씀이죠. 하나님의 말씀을 심는다면 그 말씀이 내 안에서 자라나서 이것이 열매 맺을 때까지 우리는 관심을 가지고 그것을 가꾸고 지켜야 한다라는 말씀입니다. 여러분, 예수께서도 이런 말씀을 주셨어요. 마태복음 7장 24, 25절. 그러므로 누구든지 나의 이 말을 듣고 행하는 자는 그 집을 반석 위에 지은 지혜로운 사람 같으리니 비가 내리고 창수가 나고 바람이 불어 그 집에 부딪히되 무너지지 아니하나니 이는 주추를 반석 위에 놓은 까닭이요. 여러분, 이 당시에 예수님의 말씀을 듣던 사람들은요, 처음으로 예수님 만난 사람들이에요. 예수님 믿은 지 얼마 안 되는 사람들이에요. 그들에게 이 말씀을 주시는 거죠. 너희가 내 말을 듣는다면, 이 말씀이 너희의 인생 가운데서, 너희 영혼 가운데서 자라나게 된다면 너희는 살 수 있다. 너희 인생 가운데 수많은 악의 불순종의 씨앗이 심겨졌겠으나 하나님의 말씀이 너희 안에 다시 심겨져서 그것이 자라난다면 너희의 죄악된 모든 것을 솎아내고 너희는 영광의 열매를 거둘 수 있다. 예수님의 말씀이에요. 특별히 저는 우리의 다음 세대를 주목해서 보게 됩니다. 이 세상이 우리의 아이들에게 심는 것들이 보여요. 돈 벌어야 잘 산다. 돈이 최고다. 경쟁에서 이겨야 성공한다. 성공이 최고다. 죄악된 것들과 세상의 헛된 가치관들이 우리의 아이들의 인생과 그들의 영혼에, 그들의 지식에 지금 심겨지고 있어요. 제가 미국에 있을 때 청소년 아이들이 동네의 다른 아이들, 게다가 같은 학교 다니는 친구들을 자기 아버지가 사용하던 총을 꺼내다가 죽이고 자기도 자살한 사건이 있었어요. 알고 봤더니 이 아이들이 집에서 컴퓨터 게임을 계속하고 있었는데 이 컴퓨터 게임이 그런 내용이었어요. 누군가를 총으로 쏴서 죽이고 결국 자기도 죽어버리는. 여러분, 우리 어른들이 모르는 사이에 우리의 아이들의 심령 가운데는 엄청난 것들이 지금 심겨지고 있어요. 그거 우리가 어떻게 다 막아요? 우리의 인생 가운데 심겨지는 그런 씨앗들도 알면서도 막지 못하는 우리가 아이들에게 심겨지는 거 어떻게 막을 수 있겠어요? 여러분, 우리의 아이들에게 하나님의 말씀이 심겨진다면 이 아이들이 살아나게 될 줄로 믿습니다. 거룩한 것을 거두고 하나님의 영광을 거두게 될 줄로 믿습니다. 만약에 이 아이들을 그대로 내버려 둔다면요, 결국 썩어질 것을 거두게 될 것이고 멸망을 거두게 될 것인데 우리는 그럴 수 없죠. 이 아이들이 하나님의 말씀을 읽고 거룩한 자녀로 성장해야 되지 않겠어요? 잠언 30장 5절에 이런 말씀이 있습니다. 하나님의 말씀은 다 순전하며 하나님은 그를 의지하는 자의 방패시니라. 이 아이들을 보호해 줄 수 있는 것은
하나님의 말씀인 줄로 믿습니다. 우리 한사랑교회 성도 여러분과 함께 나누고 싶은 좋은 것이 있는데 그것은 여호와 하나님의 말씀입니다. 가르치는 자와 배우는 자가 이 좋은 말씀들을 함께 나누고 특별히 우리의 다음 세대, 우리의 자녀들에게 이 하나님의 말씀이 심겨질 수 있도록 하기 위해서 우리 모두 같이 애씁시다. 같이 기도합시다. 그렇게 된다면 우리 모두가 살게 될 줄로 믿습니다. 오늘 여러분과 같이 이 찬송가 부르고 싶었어요. 587장 2절 가사를 보면 이렇게 됩니다. 이 세상은 밭이요 주는 씨를 뿌리네. 좋은 곡식 싹 날 때 가라지도 놔두다. 여러분, 우리의 인생 가운데, 우리의 자녀의 생각 가운데 하나님의 말씀과 가라지가 함께 자라고 있는데 여러분, 우리가 무엇을 돌봐야 되겠어요? 무엇에 물을 줘야 되겠어요? 우리 같이 이 찬송가 부르고요, 기도하면서 하나님의 말씀이 내 인생 가운데 심겨지고 자라게 하여 주셔서 영광의 거룩한 열매들을 거두게 하여 주시옵소서. 같이 기도했으면 좋겠습니다. 우리 같이 찬양할까요? 주